꿈꾸는 농막. 이덕대. 나이를 먹어가면서 우선해야 할 일이 내려놓고 버리는 일이다. 사람 사는 세상, 어디 걸리고 엮인 것이 계산 가능한 숫자겠냐마는 그래도 하나씩 둘씩 정리해야 함을 해가 갈수록 크게 느낀다. 비단 관계뿐만 아니다. 먹고 사는 데 필요한 최소한의 것만 남기고 단출해져야 한다. 지금까지 별 쓰임이 없었으면 앞으로도 소용이 생길 것 같지 않지만 그냥 끌어안고 사는 것이 부지기수다. 의식주 전부를 점진적으로 줄여가야 한다. 정말 필요한 것들 몇 가지만 챙겨 들고 무작정 시골로 이주하여 농막 생활을 하면서 마음을 내려놓고 자유로운 자신을 찾고 싶은 마음이 굴뚝 같다. 가끔 푸른 하늘 가까이 있고 햇귀 넉넉히 드나들 수 있는 창이 큰 농막으로 가는 꿈을 꾼다. 그곳이 태어난 마을이기보다 마음만 먹으면 걸어갈 수 있는 정도의 거리라면 좋겠다. 갖은 고난을 겪으며 바다를 헤엄쳐갔던 연어가 까마득한 기억 속에 각인된 물대음을 떠올리며 자신이 태어난 강물로 되돌아오듯 오늘도 고향 언저리로 돌아갈 수 있으리란 기대와 희망으로 힘든 시간을 이겨낸다. 5월에 꿈을 꾸었던 사람이라면 10월에 꿈을 꾸지 못할 이유가 없다. 꿈 대부분은 꿈으로 끝나지만 기어코 꿈을 이루는 이들도 있다. 그녀는 꿈을 이루었다. 오랜 시간 부전시장 상인으로 삶을 이어왔던 그는 초등학교 동창이다. 학생 때 명랑하고 쾌활했던 그녀는 키도 껑충하고 하는 짓도 선머슴 같았다. 모범생이었는지 공부를 잘했는지 기억은 별로 없지만 그의 곁에는 친구들이 많이 모여들었고 언제나 밝은 기운이 넘쳤다. 그랬던 그녀를 다시 만난 것은 조카 결혼식을 앞두고서였다. 나보다도 오히려 사회활동이 많은 큰형을 더 잘 알고 있었고 그날도 조카 결혼식 때문에 큰 집에 머물고 있었는데 그녀가 축의금 봉투를 들고 큰형을 만나러 왔던 것이다. 눈이 마주친 순간 둘이 동시에 놀라며 내가 왜 거기서 나와? 했다. 초등학교를 졸업하고 20년도 훌쩍 넘은 어느 날 그렇게 그녀를 만났다. 이후 그녀가 부전시장에서 잡화 장사를 한다기에 부산 가는 일이 있으면 시간을 내어 2번 가게를 찾아갔었다. 그러던 그녀가 코로나 재난 상황을 맞아 장사하는 것을 힘들어 하더니 가게 문을 닫고 꿈꾸던 기촌 생활을 시작했다. 처음에 그녀가 고향 마을에 땅을 좀 사고 쉼터를 준비한다기에 농담인 줄 알았다. 그러나 억척스럽게 살아온 그녀답게 바깥 양반과 함께 뚝딱 농막을 지어 아이의 고향으로 돌아온 것이다. 농막은 아담 하나 없는 것 없이 갖추었다. 작년에 부부가 생활하기에 조금도 모자람이 없다. 바람 소리, 산새 소리에 때맞추어 일어나 한 잔의 차를 마시며 얻는 연락은 도시 생활 어디에서도 누르지 못하던 호사다. 가까이 사는 친척이며 인근에 터 잡고 있는 어릴 적 벗들과 가끔씩 시간을 같이 하는 것도 마음을 안정시키고 삶의 여유를 느끼게 한다. 농막이 있는 자리는
바람만 지나가는 조용한 곳이지만 양지바른 땅이다. 좌청룡 우베커를 타고 앉은 길지 중의 길지다. 좌측으로는 충무공이 임진왜란 때 몇 번을 올랐다는 향로봉이 청룡이 되어 감싸고, 우측으로는 백호의 기상을 품은 나부산이 멀지 않다. 농막 앞으로는 솔집 언덕 근처 잘 정돈된 논들이 탁 트인 시야를 만든다. 초등학교 시절 전기를 심어주던 와룡산 버금 봉우리, 민재봉이 마치 진산처럼 마당 앞을 기웃거릴 정도로 가깝다. 봄이면 들판 아스라이 아지랑이가 피어오르고, 여름이면 밀고 달리듯 몰려오는 빗줄기들이 창문 커튼처럼 산과 산 사이를 뒤덮는다. 농막에서 바라보는 전경이 가장 볼만한 계절은 가을이다. 황금 들판이 눈앞에 펼쳐지고 마른 고추대 위로 한가로이 잠자리 날면 선경이 따로 없다. 꿈으로 마련한 농막의 문을 열고 나오면 인근 마을의 새벽 수탉 우는 소리 들리고, 서산마루 계제 어디쯤에 걸린 계명성이 파르스름한 빛을 서서히 잃는다. 도장골을 타고 내려온 동사리 대나무 우듬지에 걸리는 이른 아침이면 천으로 만든 가방 하나 들고 농막을 나선다. 세석이 깔린 뜰학은 이미 봄 기운이 수런거린다. 대밭과 이웃한 작은 텃밭에는 자주색 방아 새싹이 솟고 취나물도 여기저기 땅 틈을 헤집는다. 농막 입구로 들어오는 길목 철쭉은 도톰해진 떨켜가 제법 붉은 색깔을 띈다. 작은 텃밭을 끼고 오르는 가파른 시멘트 포장길을 지나면 곧장 고사리 밭을 만난다. 지난 겨울 유난히 따뜻한 겨울 탓에 철 모르고 꽃을 달았던 진달래는 전례 없는 이상 난동 때문에 가리산이를 아예 잃은 듯 봄을 맞을 기척조차 없다. 한두 번 속은 김에 기와 요초가 온 산을 덮을 때까지 아예 숨 죽이고 있을지도 모를 일이다. 누런 가을색이 뒤덮인 무덤가 양지 쪽에는 이미 집신나물이며 엉겅퀴 새촉이 해죽해죽 웃고 있다. 물소리 또랑또랑한 계곡에는 버들개지가 이미 솜털을 날리기 시작했고, 물버들과 혼잎나물 가지는 연초록 색싹을 연방 밀어올린다. 나른하게 불어오는 봄바람에는 산내음 풀냄새가 상큼하다. 옛날 소풀 먹이러 올랐던 오솔길에는 아름드리 떡갈나무와 소나무가 하늘을 가릴 듯 우람하다. 사람들이 떠나고 난 사냐는 간섭 없이 자리를 잡은 자연은 나름의 경쟁이 치열하다. 그 중에 가장 덕을 본 것은 억새인 듯하다. 벌거벗은 산을 보호한다고 소나무나 참나무는 감벌외 손을 대지 못했지만, 억새는 여름이면 소모기에 가을이면 불쏘시개로 뿌리조차 남아있지 않을 정도로 베어갔다. 지금 산은 예전 산과 전혀 다르다. 해마다 떨어지는 낙엽은 그대로 쌓이고 썩어 부엽토로 변했고, 그 깊이가 발이 푹푹 빠질 정도다. 햇볕 한 점 들지 않을 정도로 우거진 밀림 같은 숲속에는 아무것도 자라지 못한다. 자연 속의 나무도 인간과 다름없이 스스로
제어할 수 없는 욕심을 가졌다. 숲은 겉으로 평화롭고 조용하나 살아남기 위한 이면의 경쟁은 치열하다 못해 참혹하다. 굵은 나무 곁에서 미처 자라지도 못하고 그대로 말라버린 어린 멀대나무며 마치 벼락이라도 맞은 듯 부러지고 찢긴 가지가 숲속 여기저기 널브러져 있다. 영역 싸움에 밀려나고 선점을 따라잡지 못해 도태당한 나무를 보면 코로나 환란에 맥없이 문을 닫던 상점들이 불현듯 떠오른다. 도장골을 지나 산마루에 올라서니 멀리 고성만이 눈에 들어오고 흔들리는 아지랑이 사이로 사량도 가마봉이 아득하다. 아장골 넘어 이어지는 무이산 보현암 가는 길에도 이미 봄이 왔겠다. 동창들의 모임에 쓰일 의미 있는 사진이라도 만들어 보겠다고 찾았던 암자 입구에는 커다란 돌화개의 약수 흐르고 진초록 잎사귀 무성한 동백나무 아래는 붉디 붉은 꽃들이 뚝뚝 떨어져 나뒹굴고 있었다. 지금은 연락도 끊어진 채 도시의 어느 곳에선가 열심히 살아가고 있을 벗들을 생각하며 가슴이 먹먹해지기도 했다. 멀리 고성만 쪽에서 해가 서서히 떠오르더니 온 산자락에 변내 가득하다. 가지고 간 생수를 한 모금 마시고 왔던 길을 되짚어 농막으로 들어선다. 먹고 살기 위해 아등바등 살았던 시간들이 주마등처럼 지나간다. 많이 가질 능력도 없었고 많이 가지기 위해 애면끌면 조바심을 하지도 않았지만 남처럼 사는 것도 힘이 들었던 그 시간들이 떠오른다. 꿈으로 만들어진 벗의 농막에 와보니 신선했던 젊은 날의 내 모습이 어쩐지 가여워진다. 한 칸 초옥에 살더라도 마음이 편해야 그 집이 아름답듯이 비록 농막이지만 12대문 거기 부럽지 않아 보인다. 대나무 평상에 앉아 벗이 내놓는 진한 커피를 마시며 뭉게구름 곤비인비 모여드는 민재봉을 바라본다. 생업을 내려놓고 글품쟁이로 살아가는 모습이 농막에 드니 이제야 그럴듯하다. 해는 이미 중천이다.